సార్ గుడ్ డాగ్ మార్నింగ్ సార్. ఏమంటుంది? సార్ ఏమైంది సార్? డాగ్. క్యాట్. మంకీ. చెన్నై వచ్చేసారు. మంకీ. ఎలిఫెంట్. ఎలిఫెంట్. టైగర్. లయన్. లయన్ ఏమంటుంది? లయన్. గోట్ ఏమంటుంది? గోట్. మే అంటుందా? షీప్ ఏమంటుంది? బ్యా అంటుందా? కవ్ ఏమంటుంది మరి? కవ్. కవ్. మొన్న వచ్చిన అతను క్లినిక్ అతను కవ్ ఏమంటుందమ్మా? ఆవు నాకు అమెరికన్ హాస్పిటల్ ఏమంటుందమ్మా? ఆవు ఇటు చూడు కిన్ని. ఇచ్చారు, మాట్లాడాను. బాయ్ చెప్పమ్మా. మాట్లాడితే బాయ్ బాయ్. మన ఊరి దగ్గర అంత సబ్జెక్ట్